ἀγαθῶν ἡμῶν τοῦ Κυρίου δεηθῶμεν. Κύριε ἐλέησον. Ὑπὲρ τῆς εἰρήνης τοῦ συμπάντος κόσμου, εὐσταθείας τῶν ἁγίων τοῦ Θεοῦ ἐκκλησιῶν καὶ τῆς τῶν πάντων ἑνώσεως τοῦ Κυρίου δεηθῶμεν. Κύριε ἐλέησον. Ὑπὲρ τῶν εὐσεβῶν καὶ ὀρθοδόξων χριστιανῶν τοῦ Κυρίου δεηθῶμεν. Κύριε Καὶ ὑπὲρ τοῦ καταξιωθῆναι ἡμᾶς τῆς ἀκροάσεως τοῦ ἁγίου Εὐαγγελίου, Κύριον τὸν Θεὸν ἡμῶν ἱκετεύσωμεν. Δεῦτε δὴ ἥλιος φαέθων ἐπὶ ἑσπέρον ἦλθε, καὶ σκιῶν τῷ ἁγιέρυθρονι, οὐ λιβωτήρι ἥματι ἐν πρώτῳ ὅτι τί μου ἄλτος ἀωτήρ, κλεισταὶ δὲ ἔσαν θυρίδες ποικίλως ἀναρίαι, πλὴν τῶν δὲ πάντες ὀχύες εὐσταθέως μεγάριον, ἔρθα μαθηταὶ ὁμοῦ τε ἀλέες ἠγερέθοντο, πληρώμενοι θανάτῳ, ἐπὶ ἀικέει Χριστοῦ ἄνακτος. Ἦλθε δὲ δὴ τότε Χριστὸς ἄναξ, θεοειδέη μορφῇ, Ἔστι δὲ ἐν μεσᾷ τοῦ ἀναφανδὸν κεφὰ τὸ μύθον. Εἰρήνη ὑμῖν, φίλοι, ἡσυχὴ τερατινή. Ὡς ἰπών ἐπέδειξεν ἡ πλευρὴ τῇ δὲ χείρας, ἤθισαν δὲ μαθηταὶ ἐπείδων εὑρημέδοντα. Ἡλὶκ οὖν ἱέραρχοι τσίπουν τῷ Κρεκράτει πρόστερ μὲν τῶν Ἰουδαίων, βερκέντους δὶκ βενιμέντοι ὁ ὑξώδου ἐνδεῖξ' ἐς πᾶξ τόποι. Aus Furcht vor den Juden kam Jesus und trat mit ihnen ein und spricht zu ihnen: Friede sei mit euch. Being the first day of the week, when the doors were shut, where the disciples were assembled for fear of the Jews, came Jesus and stood in the midst and said unto them, Peace be unto you. ამათ მშვიდობათ თქვენთანა. და ვითარცა ეს თქვაო, ჩვენ ამათხენითვის ნი დაგვერდიმისი და განიხარეს მოწაფეთა რა, იხილეს რა უფალი. Идеже бывяху ученицы Его собраны страха ради Иудейска, прииде Иисус и ста посреди. Mijlocilasis pace vouă. Și zicând acestea, le-a arătat mâinile și coasta sa. Deci s-au bucurat ucenicii văzând pre Domnul. Τῶν Ἰουδαίων. Ἦλθεν ὁ Ἰησοῦς καὶ ἔστη εἰς τὸ μέσον καὶ λέγει αὐτοῖς· Εἰρήνη ὑμῖν. Καὶ τοῦτο εἰπὼν ἔδειξεν αὐτοῖς τὰς χεῖρας καὶ τὴν πλευρὰν αὐτοῦ. Ἐχάρησαν οὖν οἱ μαθηταὶ ἰδόντες τὸν Κύριον. Τοῦτο εἰπὼν ἐνεπίσησε καὶ λέγει αὐτοῖς· Λάβετε Πνεῦμα Ἅγιον. Ἐάν τινων ἀφիῖτε τὰς ἁμαρτίας, ἀφίενται αὐτοῖς· ἐάν τινων κρατῆτε, κεκράτηνται. Ἔλεγον οὖν αὐτῷ οἱ ἄλλοι μαθηταί· Ἑωράκαμεν τὸν Κύριον. Ὁ δὲ εἶπεν αὐτοῖς· Ἐὰν μὴ ἴδω ἐν ταῖς χερσὶν αὐτοῦ τὸν τύπον τῶν ὕλων, καὶ βάλλω τὸν δάκτυλόν μου εἰς τὸν τύπον τῶν ὕλων, καὶ βάλλω τὴν χεῖρά μου εἰς τὴν πλευρὰν αὐτοῦ, οὐ μὴ πιστεύσω.